皆さんこんにちは。10月5日土曜日、楽しい日本語の時間になりました。進行のウォン・ミリョンです。セラクトールです。今日のタイトルは横断歩道の鳥の鳴き声で方向がわかる。 횡단보도의 새소리로 방향을 알 수 있다. 先生、はい。日本では横断歩道を渡るときには鳥の音がしますよね。そうですね。なんか確かカッコーというような音ですけれども、あまり気にしたことなかったですかね。なんか前、私が学生の頃は、何ですかね、トーリャンセっていう、もちろん声は出せないですけどね、メロディーが流れてたんですけどね。そうですよね。오늘은요. 일본의 이 횡단보도라고 하는 거. 여러분들 일본에 가시면 횡단보도는 뭐 꼭 한 번 이상은 사용을 하시잖아요. 그럼에도 불구하고 횡단보도에 이런 기능이 있었구나 하는 것을 새롭게 아시게 될 겁니다. 그러면은 우선 오늘의 표현부터 보겠습니다. 合図、 아이즈라고 하는 것은 몸짓, 소리, 눈짓 이런 모든 방법의 신호를 아이즈라고 합니다. 僕が合図するまでここでじっとしててね。 내가 아이즈 스르마데 신호를 줄 때까지 여기서 가만히 있어. 異なる、 고토나르 이거는 다르다란 뜻인데 두 가지가 서로 동일하지 않고 차이가 있다. 이런 것을 나타낼 때 고토나르라고 합니다. 予想とは全く異なる結果が出てしまいました。 요소도와 예상과는 맞다그 고토나르 전혀 다른 결과가 나왔습니다. 交互に、 고고니 하면은 서로 어긋나게 뭔가를 맞추거나 또는 서로 교대로 뭔가를 하는 모양을 이루거든요. 그래서 번갈아 또는 서로 어긋나게란 뜻입니다. 男女が交互に並んで2つの輪を作ってください。 남녀가 고고니 나란데 즉 번갈아 나란히 서서 즉 남녀 이런 식으로 쓴다는 거죠. 그렇게 번갈아 서서 후타스노와오 쓰쿠테 구다사이 두 개의 원을 만들어 주세요. 뭐 왜 사교 댄스 같은 거 할 때 이럴 때도 있잖아요. 두 개의 원을 만들어 주세요라고 할 때 코고니 나라부 코고니 번갈아 서로 어긋나게 이라는 뜻으로 쓰입니다. 자, 그러면은 오늘의 이야기 횡단보도 이야기를 시작해 보겠습니다. 街のいろいろな場所にある音の出る信号機。 거리 곳곳에 있는 오토노데르 신고기, 오토가 되르 소리가 나는 신호등. 今主流のものはカッコーやピヨといった鳥の鳴き声ですが、 이마 주류의 모노와 요즘 주류인 것은 깎고, 뻑꾹이라든가 비오, 삐약과 같은 새소리인데 少し前までは音楽が流れる信号機でした。 얼마 전까지는 온가쿠가 나가레르 신고기 되시다. 음악이 흘러나오는 신호등이었습니다. 이 신호등이 선생님이 오늘 처음에 이야기하셨던何でしたっけ? トーリャンセだからテンテテテテンテテテみたいな。 이런 멜로디가 흘러나오는 신호등이었다는 거죠. しかし地域ごとに曲が違うと青信号の合図かどうか分かりにくいため 하지만 지기 고토니 하면은 마다란 뜻이거든요. 그래서 지역마다 격후가違うと 이 노래가 다르면은 아오신고의 아이즈가 도우가가 와카리니쿠이 파란불 신호인지 아닌지를 알기 어려워서 鳥の鳴き声式への切り替えが進んでいます。 새소리 방식으로의 기리가의 변경이 스승되이마스 추진 중입니다. 그러니까 그 꼭 한 노래가 아니라 다른 노래일 경우도 있었거든요. 그러다 보니까 다른 지역에 갔을 때는 이게 파란불인가 이렇게 헷갈릴 수도 있어서 아예 그냥 새소리 방식으로 변경이 이어지고 있다라는 겁니다. ピヨとカッコの音が使われているのは全国共通ですが、設置する時のルールは都道府県ごとに異なります。 삐약과
뻑국이란 소리가 사용되는 것은 전국 교주ですが 전국 공통이지만 그러니까 뻑국이랑 삐약을 쓰는 거는 공통이에요. 하지만設置する 時の 룰, 설치할 때의 이 규칙은 도도府県 ごとに異なります. 도도府県 하면 일본의 행정구역입니다. 그래서 도도부현마다 다릅니다. 括弧と鳴くのは交通量が多い幅の広い道路で原則的に東西を示します。 자, 이 이제 깎고와 삐오에 대해서 가장 일반적으로 쓰이는 것을 소개하면은요. 깎고, 뻑국하고 우는 거, 뻑국하는 소리가 나는 것은요. 고즈료가 오이 하바노 히로이 도로, 교통량이 많은 폭 넓은 도로이며 겐석대기니 도사이오 시메시마스. 원칙적으로 동서 방향을 가리킵니다. 一方、ピオと鳴くのは交通量の少ない幅の狭い道路で原則的に南北を示します。 한편 피오, 삐약 하는 소리가 나는 경우는요. 교통량이 적은 좁은 도로이면서 원칙적으로는 남북 방향을 가리킵니다. そして南北の信号のうち道路の南側からはピオ、北側からはピヨピヨという音が交互に流れます。 그리고요. 남북의 신호의 우치 남북을 가리키는 신호 중에서요. 도로의 미나미가와카라와 피요. 그러니까 남쪽에서는 삐약. 그 다음에 기타가와카라와 피요피요. 북쪽에서는 삐약삐약이란 소리가 고곤이 나가레마스 번갈아 흘러나옵니다. 즉 제가 이렇게 서서 길을 건너고자 하잖아요. 그러면 제가 서 있는 쪽에서 들리는 것은 삐요 삐약 하는 소리고요. 저쪽 건너편 북쪽 편에서 들리는 것은 삐요삐요 삐약삐약 하는 소리가 들린다는 겁니다. こうすることで南から北に渡る場合、ピヨからピヨピヨに進めばよいと判断しやすくなっているのです。 고수를 꽂아대 이렇게 함으로써 남쪽에서부터 북쪽으로 건널 경우 피오카라 피오피오니 스스메바요이 피오 삐약에서부터 피오피오 삐약삐약 하는 쪽으로 가면 된다 하고 판단시야스크 나테이르노데스 판단하기 쉽도록 되어 있는 겁니다. 同様に道路の東側からは格好、西側からは格好という音が流れます。 마찬가지로 도로의 동쪽에서는 깎고 이런 소리가 들리죠. 반면에 서쪽에서는요. 가깝고라고 하는 즉 뻑뻑국이란 소리가 흘러나옵니다. 그러니까 뻑국 하면 동쪽에서부터 흘러나오는 소리, 저쪽 건너편 서쪽에서는 뻑뻑국 이렇게 들리니까 동서로 움직일 때는 뻑국에서부터 뻑뻑국 쪽으로 움직이게 된다. 이렇게 익숙해지면 지금 처음 들으면 이게 무슨 소린가 할 것 같은데 이게 익숙해지면은 아 이렇게 방향을 나타내는구나 하는 걸 알 수 있을 것 같아요. はい、それでは意味を考えながらよく聞いてください。街のいろいろな場所にある音の出る信号機。今主流のものはカッコーやピヨといった鳥の鳴き声ですが、少し前までは音楽が流れる信号機でした。しかし地域ごとに曲が違うと青信号の合図かどうかが分かりにくいため、鳥の鳴き声式への切り替えが進んでいます。ピヨとカッコーの音が使われているのは全国共通ですが、設置する時のルールは都道府県ごとに異なります。カッコーと鳴くのは交通量が多い幅の広い道路で、原則的に東西を示します。一方、ピヨと鳴くのは交通量の少ない幅の狭い道路で、原則的に南北を示します。そして南北の信号のうち、道路の南側からはピヨ、北側からはピヨピヨという音が交互に流れます。こうすることで、南から北に渡る場合、ピヨからピヨピヨに進めばよいと判断しやすくなっているのです。
同様に道路の東側からはカッコウ、西側からはカカッコウという音が流れます。26ページ、楽しい会話。 오늘의 대화입니다. 青になったよ。渡ろ 아오니 났다요. 파란불이다. 와타로 건너자. う。ねえ、春菜。この信号機の鳥の鳴き声って微妙に違うでしょ？ 근데 하루나, この信号機の鳥の鳴き声, 이 신호등 새소리가 미묘히 違うでしょ? 미묘하게 다르잖아. え、そうなの？カッコーって音がするのは知ってるけど、 그래? 깎고 뻑꾸 이런 소리가 나는 건 알고 있는데 일본에 사는 사람들도 신경을 쓰지 않으면 사실은 이런 소리가 난다. 깎고 아니면 뭐 뼈뼈 소리가 난다는 거 정도는 알고 있지만 그 뜻까지는 모르는 경우 많을 いや 겁니다. 知ってる人少ないと思いますね。ほら、今こっちから聞こえるのはカッコーだけど、向こうからはカカッコーって音が鳴ってるでしょ？ 자, 이마 거치가라 기코에르노와 지금 이쪽에서 들리는 건 깎고 뻑국이지만 무고 하면 건너편이잖아요. 그래서 건너편에서는 가깝고 뻑뻑국이란 소리가 울리잖아. だからカカッコーを目指して歩くと渡れるんだよ。 그러니까 뻑뻑국 쪽을 향해서 걸어가면은 건널 수 있는 거야. 道路を渡るとき、信号機から音が鳴っていることは知ってたけど、それぞれに意味があるってことは初めて知った。 오, 그렇구나. 도로 와타르 토키, 길을 건널 때 신고기가라 오토가 났대 이르, 신호등에서 소리가 나는 건 알고 있었는데, 소레소레니 의미가 아르, 각각 의미가 있다는 거는 하지메테 싶다. 처음 알았어. でもさ、音が流れる信号機は夜になると止まってしまうようだから、不便なところもあるだろうね。 네모싸. 하지만 오토가 나가레르 신고기, 신호등, 이 소리가 나는 신호등은夜になると止まってしまう. 밤이 되면 멈추는 모양이라서 후벤나 도코로 뭐 아르다로네. 불편한 점도 있을 거야. 그러니까 밤이 되면은 이 소리가 나지 않는답니다. 새소리가. 그렇다면은 굉장히 좀 힘들어지겠죠? 最近は信号の色を判別して、青信号が間もなく変わりますって言ってくれるアプリもあるらしいよ。 요즘은 신고노 1호 판베츠스르 신호등 색을 판별한다. 즉 자신이 보고 구별해서 판별 나누는 거잖아요. 그래서 요즘은 신호등 색을 구별해서 아오신고가 마모나쿠 가와리마스. 잠시 후 파란불이 바뀝니다. 이렇게 알려주는 아플이 뭐 아루라시요. 앱도 있다는 것 같던데. 또 하나요. 외국 사람들이 한국에 와서 놀라는 것은 횡단보도에 보도블록 있는 쪽에 파란, 그러니까 녹색불 있고 빨간불 있잖아요. ありますね。 이게 선생님 너무 많이 휴대폰들을 보느라고 아래를 보고 있잖아요. 그래서 신호등을 안 본답니다. 그래서 아래쪽에서 불이 나오게 되어 있다 하는데, 야, これはさすがにいいアイディアだなと思いますよね。はい、それでは意味を考えながらよく聞いてください。青になったよ。渡ろう。ねえ、春菜。この信号機の鳥の鳴き声って微妙に違うでしょ？そうなの？カッコーって音がするのは知ってるけど。ほら、今、こっちから聞こえるのはカッコウだけど、向こうからはカカッコウって音が鳴ってるでしょ？だから、カカッコウを目指して歩くと渡れるんだよ。へえ、道路を渡るとき、信号機から音が鳴っていることは知ってたけど、それぞれに意味があるってことは初めて知った。でもさ、音が流れる信号機は夜になると止まってしまうようだから、不便なところもあるだろうね。最近は信号の色を判別して、青信号が間もなく変わりますって言ってくれるアプリもあるらしいよ。28ページ、楽々 Q&A。
7월호 56조.今風に見えるのは帯のせいかな? 요즘 유행하는 것처럼 보이는 거 오비노세이 허리띠 때문인가? 여기에서 세이라고 하는 것을 탓이란 뜻으로만 알고 있었는데 여기에서는 뭐뭐 때문인가 라고 해석을 했잖아요. 이 세이 대신에 다메를 써도 될까요? はい、この場合はちょっと言い換えることはできないんですけれども、原因を表す表現っていうのは主に3つありますよね。何々のせいというのはあまり好ましくない結果の時、何々のおかげというのは逆に好ましい結果、何々のためというのはニュートラルな表現ですね。 자, 여기 인과관계를 나타내는 것 중에서요. say라고 하는 것은요. 일반적으로 그로 인해 좋지 않은 결과가 나올 경우에 사용을 합니다. 무슨 탓 이런 뜻이잖아요. 그런데 그 밖에도 이 원인이 아주 모호할 경우에도 say를 쓸 수 있습니다. 그것 때문이다 이렇게 확신할 수는 없지만 아마 그게 아닐까 이렇게 여겨질 때 사용할 수 있다는 거죠. 그러니까 주로 say가 에꼴로 많이 쓰이는데 이럴 때는 때문인지 탓인지 이런 뜻으로 쓰입니다. 가령 生活が不規則なせいか、なかなか疲れが取れないね。 생활이 불규칙한 탓인지 좀처럼 피로가 가시질 않네. 이거는 불규칙해서 그런지 그것 때문인지 정확하진 않지만 이런 느낌이고요. 気のせいか、こっちの方が美味しそうに見える。 기노스니까 기분 탓인지 이쪽이 더 맛있어 보여. 이것도요. 내 기분 탓에 그렇게 보이는 거잖아요. 정확한 원인이 있는 게 아니기 때문에 이럴 경우에는 세이가로 쓰였을 때는 꼭 탓 이런 나쁜 뜻보다는 뭐뭐 때문에 라는 뜻으로 쓰입니다. 자, 그럼 횡단보도의 새소리에 관한 이야기 다시 한번 들으시면서 정리해 보세요. 街のいろいろな場所にある音の出る信号機。今主流のものはカッコウやピヨといった鳥の鳴き声ですが、少し前までは音楽が流れる信号機でした。しかし地域ごとに曲が違うと、青信号の合図かどうかが分かりにくいため、鳥の鳴き声式への切り替えが進んでいます。ピヨとカッコウの音が使われているのは全国共通ですが、設置する時のルールは都道府県ごとに異なります。カッコウと鳴くのは交通量が多い幅の広い道路で、原則的に東西を示します。一方、ピヨと鳴くのは交通量の少ない幅の狭い道路で、原則的に南北を示します。そして南北の信号のうち、道路の南側からはピヨ、北側からはピヨピヨという音が交互に流れます。こうすることで、南から北に渡る場合、ピヨからピヨピヨに進めばよいと判断しやすくなっているのです。同様に、道路の東側からはカッコウ、西側からはカカッコウという音が流れます。はい、皆さん大変お疲れ様でした。それでは良い週末を。